法國一个做甜露的查某廚子美塔耶，予選做是2023年全球上蓋普路的甜露師。伊講伊的料理上大特色，毋是做人毋捌做過的物件，是講究材料按怎配才會上著味。真用心佇塔餅頂面畫出真媠的球花，才閣囥三角形的山仔片。這是獲選為2023年世界上好的雞卵糕師傅的美塔爺。伊正佇咧巴黎西部的中央灶跤內底試做新品山仔塔。形容一下看美塔爺的雞卵糕真平常，也毋是少油有機的，也無華麗複雜的外表，抑是包裝。毋過𪜶注重油的所在。 Dans l'idée, quand on fait un gâteau, il faut que chaque étape du gâteau ait été faite avec passion. Et dans le détail. Il faut avoir eu la bonne cuisson juste. Il ne faut pas des recettes différentes ou incroyables. Je ne cherche pas des recettes que personne n'a fait, mais je cherche à les assembler et à les ajuster en fonction du gâteau. 美塔爺講，食雞卵糕是種歡喜的過程。伊認為這欲肉脣、麵粉佮雞卵這基本的材料，各自發揮應該有的味，自然就使減少摻糖，做出上蓋天然，予人感覺好食的雞卵糕。佇贏著頭一位女性世界上好雞卵糕師傅的光榮了後，伊的線上店面的訂單大大增加，中央灶跤的跤手也增加到30人，主要主管職務也攏是女性。 Là, c'est pas le cas. La chef de production, c'est une femme, sous-chef, c'est une femme, les chefs de partie, ce sont des femmes. Ça montre que oui, c'est inspirant, que Nina, elle inspire les femmes, c'est bien, c'est bien, ça change aussi un peu. 毋過，受到15年前拄才主持學校畢業來到巴黎時，美塔爺承認當時女性總鋪師並無受到歡迎，欲入職途真困難。經過濟年的堅持佮努力，這陣伊毋但證明女總鋪師也會使創造出家己的事業，甚至予翁婿來分擔行銷業務，並且佮六個查某囝學做這个雞卵糕，拍做影片，佮大家來分享。拍破無都兼顧女總鋪師、老母佮創業做頭家賣師。對美塔爺來講，這欲用心投入做雞卵糕這途是無隱形的障礙。公視新聞張惠敏編譯。